มู่เจ้าเคยเห็นน้ากับหลานเอากันบ่ สิเว้าให้ฟัง เรื่องนี้คือเป็นเรื่องของน้าหลาน น้านี่ก็แนะนำเป็นของน้องของแม่เนาะ น้องของแม่ บาดนี้ ก่อนหน้านี้บ่ได้อยู่นำกันเด้ เพิ่นก็ไปทำงาน เพิ่นไปทำงานอยู่ในตัวเมือง บาดนี้นานๆ ดอกสิได้มาเยี่ยมบ้าน เศรษฐกิจบ่ดี เศรษฐกิจบ่ดี เขาคัดคนงานออก หนึ่งในหั้นคือ มีน้องชายของแม่คนหนึ่ง บาดนี้บ่มีงานเฮ็ด ไปหาไสก็บ่มี บ่ว่าง เขาบ่รับ ก็เลยโทรมาหาเอื้อยนี่ว่า สิมาอยู่บ้าน ปีนี้สิมาเฮ็ดนานำ เพราะว่าตกงานแล้วก็หางานไสก็บ่ได้ ก็เลยคิดว่า ก็ดีคือกัน สิได้กลับมาอยู่บ้าน พักสักปีหนึ่งจั่งซี้นะ เหมือนกับการพักผ่อนไปในตัว พี่สาวก็พอดีต้องการ ต้องการคนช่วย เพราะว่าผัวนี่บ่ค่อยแข็งแรง บาดนี้ก็ว่า เอาติล่ะ มาก็มา มาอยู่ นานี่ก็เป็นนาสมบัติของแม่ แต่พี่สาวเป็นคนดูแล บ่ทันได้แบ่งกันเด้ มีกันแค่สองคนนี่ละพี่น้อง บาดนี้เพราะว่าก็สิบ่ให้มาก็บ่ได้เด้แม่นบ่ เพราะว่าเขาก็มีส่วนในที่ตรงนี้เหมือนกันจั่งซี้นะ พี่น้องๆ ช่วยเหลือกัน ก็เดินทางกลับมา พี่สาวนี่มีลูกอยู่สามคน สองคนจบไปแล้ว มีการมีงาน แล้วก็แต่งงานมีครอบครัว แต่ว่าลูกสาวคนเล็กเนี่ย ยังบ่ทันจบ เรียนบ่ทันจบ บาดนี้เพิ่นก็ คือว่าเพิ่นมีแฟนจั่งซี้นะ มีแฟนแล้วก็คือแบบว่า บ่อยากเรียนต่อ บ่อยากเรียนต่อ บาดนี้ก็อกหักจากแฟน เขาถิ่ม ก็บ่มีกระจิตกระใจนะ บ่มีกระจิตกระใจสิไปต่อ บ่แบบว่า บ่สนอนาคตประมาณนั้นล่ะ ก็เซา เซาก็มาอยู่บ้านนำแม่ บาดนี้เป็นช่วงฤดูการทำนาพอดี น้องก็มาอยู่นำ น้าๆ หลานๆ เป็นครอบครัวคือสิมีอยู่สี่คน มีผัวเอื้อย แล้วก็มีเอื้อย แล้วก็มีโตน้องชาย แล้วก็ลูกสาว อยู่นำกัน บ้านก็บ่ได้หลังใหญ่โตเนาะ บ้านบ่ได้หลังใหญ่โต บัดทีนี้พี่สาวเลยว่า มันก็สิดูแบบว่าแออัดเกินไป มันมีห้องเดียวคือห้องของลูกสาว แล้วก็สิเป็นที่โล่งๆ พอให้พ่อกับแม่นั้นอยู่นอน พอน้องชายมาบ่มีหม่องนอนเด้บาดนี้ ก็เลยว่า อ้าว เฮ็ดกระต๊อบน้อยอยู่ในสวน ก็สิได้อยู่ดอกเนาะ แล้วอีกอย่างหนึ่งมันมีความเป็นส่วนตัว น้ำไฟทุกอย่างก็มีครบ บ่ได้ลำบากหยังจั่งซี้นะ น้องก็บอกบ่เป็นหยัง สบาย อยู่จั่งใดก็ได้ ก็จัดการเฮ็ด ซ่อยกันเฮ็ดนั่นล่ะ เพิ่นก็ได้อยู่ในกระต๊อบ ในสวน เป็นส่วนของเพิ่นไป บาดนี้ก็เวลาทำงานทำการจั่งซี้ เฮ็ดกินข้าวกินหยังจั่งซี้ ก็สิมากินอยู่บ้านหลังใหญ่ มากินอยู่เฮือนเอื้อย เป็นปกติ แต่เวลาหลับเวลานอน ก็ไปนอนอยู่กระต๊อบเจ้าของ เพิ่นก็บ่ทันมีเมียจักเทื่อเดะ บ่ทันเคยมีเมีย แต่ว่าเคยมีแฟนแหละ เคยคบหากับผู้หญิงอยู่หลายคน แต่ว่าพอคบกันไปแล้วมันบ่ใช่ ไปกันบ่รอด เลิก แต่ ณ ตอนนี้คือโสด ประมาณว่านะ มาอยู่บ้านก็เป็นคนที่ขยันเดะ เป็นคนที่ขยัน นิสัยเรื่องมีความรับผิดชอบดี นิสัยดีพอสมควร บาดนี้ผู้เอื้อยเนาะ ก็ด้วยความไว้วางใจเดะ เวลาไปไสมาไส หรือว่าลูกสาวอยากไปไสจั่งซี้ ก็สิมอบหมายหน้าที่นี้ให้น้องชายเป็นคนพาไป ในบ้านหลังนี้น่ะ จะมีรถกระบะอยู่คันหนึ่งพอได้ใช้งาน เป็นรถตั้งแต่รุ่นพู้น รุ่นเก่าๆ ที่พ่อแม่สร้างตัวซื้อใช้งาน ก็หลายปี แต่ว่าก็ยังใช้งานได้ดีจั่งซี้นะ สิไปตลาด ไปตัวเมือง ไปไสก็ซ่าง สิให้น้าเนี่ยเป็นคนนำพา เป็นคนพาไป หนึ่งก็คือว่าเป็นผู้ใหญ่คนหนึ่ง ได้ฝากฝัง ได้ดูแลเป็นหูเป็นตา เพราะว่าลูกสาวคนสุดท้องเด้ เพิ่นมีลูกสามคนก็จริง แต่ผู้ชายสองคนเขาแต่งงานไปเบิดแล้ว มันยังแต่ผู้หญิงผู้เดียว ก็หวงกับแพงเด้ ฮักเด้ เป็นเรื่องธรรมดาแม่นบ่ บาดนี้ไปๆ มาๆ เที่ยวไปไสมาไสนำกัน ความใกล้ชิดเนาะ ความใกล้ชิด บาดนี้น้าก็หน้าตาดีเด้ หล่อ อุ้ย หล่อ หน้าตาดีแฮง ก็ด้วยความสนิทสนมกันจั่งซี้นะ หนึ่ง ด้วยความไว้ใจเด้ ว่าเป็นญาติคนหนึ่ง แต่ว่าเรื่องเนี่ย คนเริ่มนี่เป็นหลานสาวเด้ เป็นหลานสาว เพิ่นก็อกหักใหม่ๆ จั่งซี้นะ อกหัก บาดนี้ก็พอได้อยู่ใกล้ชิดผู้ชาย มันก็หวั่นไหว หวั่นไหวก็จริงอยู่ มันเป็นเครือญาติเด้ เป็นพี่น้อง แต่พอความฮักเข้าตานี่ มันก็คิดบ่ถึงดอกว่า พี่ๆ น้องๆ ขนาดลูกพ่อแม่เดียวกันมันยังเอานี่ บัดความฮักเข้าตาน่ะนะ หมู่เจ้าเชื่อบ่ บาดนี้ก็เพิ่นอกหักเนาะ เพิ่นก็หวั่นไหวได้ง่าย แล้วก็มีคนมาแบบว่าจั่งใด เป็นคล้ายๆ ลักษณะแบบคนเข้าใจ เข้าอกเข้าใจแบบว่าฮู้ใจน่ะนะ ฮู้ใจแบบว่าวัยรุ่นด้วยกันจั่งซี้ บาดนี้หลานสาวน่ะหลงมัก หลงมัก แล้วก็พ่อแม่นี่ก็บ่ฮู้ดอก บาดนี้หลงมัก บางครั้งบางทีนี่ เพิ่นก็ไปหาอยู่กระต๊อบ ไปหา ไปนั่งเล่น ไปคือแบบว่า ถ้าสิมองแบบว่าผิวเผินน่ะ ก็สิเป็นน้าๆ หลานๆ พูดคุยกัน แต่ว่าความลึกซึ้งข้างในเนี่ย เพราะว่าคนมันมักน่ะ เจ้าเข้าใจบ่ มันบ่แม่นแค่คุยเด้ แล้วอีกอย่างหนึ่ง คือเพิ่นก็เคยมีแฟนมาแล้วจั่งซี้นะ ก็บ่แม่นว่าสิเป็นบริสุทธิ์ จะเว้าง่ายๆ ซะ แล้วคือแบบว่าคนเคยผ่านเนาะ มันก็บ่ต้องอธิบายหลายจั่งซี้นะ แล้วเพิ่นก็ถูกใจ บัดนี้เพิ่นมักน้าจั่งซี้ เพิ่นก็ไป ลางเทื่อน้านอนอยู่จั่งซี้ อยู่กระต๊อบน้อยของเขาน่ะ หลานสาวนี่ก็ไป ไปก็เข้าไปหา เข้าไปหาก็ไปนอน ไปนอนข้างๆ ก็ไปเว้าเรื่องแบบทั่วไปนี่ล่ะ เรื่องพูดคุยกันทั่วไปว่า อยากไปเที่ยวนั่นไปนี่ อยากไปงาน มีงานมีหยังไปบ่ เฮาชวนกันจั่งซี้นะ คุยกันกับน้า บาดนี้ครั้งหนึ่งก็นอนเล่น เล่นไปเล่นมาก็มีการกอดบ้าง มีการซบ แบบว่ากระแซะเข้าใกล้จั่งซี้นะ เพราะว่าเพิ่นมักเด้ เพิ่นมักเพิ่นก็ให้ท่า ซะเว้าง่ายๆ ว่าจั่งใดก็ได้ สิเอาก็ให้จั่งซี้นะ บาดนี้ผู้เป็นน้านี่ก็แรกๆ ก็บ่คิดหยังแล้ว แรกๆ ก็บ่คิดหยัง ก็ว่าเป็นหลาน บาดนี้คือแบบว่ามันใหญ่เป็นสาวแล้วเนาะ คนใหญ่แล้วแม่นบ่ บาดนี้พอจำเป็นจำไปเนาะ มันเกิดการสัมผัส เกิดการใกล้ชิด เกิดการแบบว่า บางครั้งหลานก็กอดจั่งซี้นะ นอนอยู่ก็กอด กอดก็คือกอดแบบเอาแขนก่าย แล้วลำโต แล้วก็เว้า ก็คุยกันไปทั่วไปแหละ บ่ได้ว่ามีท่าทีหยังมากมายกว่านั้น บาดนี้มันหลายครั้งต่อหลายครั้ง น้านี่ก็เริ่มใจบ่ดีแล้ว เริ่มหวั่นไหวคือกัน หลานก็สิเที่ยวไปบ่อย พ่อแม่ก็บ่สนใจดอก ยากแต่นำหัวนำส่วน เพราะว่าลูกสาวผู้เดียวแม่นบ่ เฮ็ดบ่เฮ็ดก็ซ่าง บางเทื่อก็ไปช่วย น้องชายนี่ก็ได้ไปช่วย บางครั้งก็มันก็บ่มากมาย ก็เฮ็ดกันเองผัวเมีย เขาก็มีเวลาอยู่นำกันจั่งซี้นะ จำเป็นจำไปบาดนี้ มันก็เกิดความผิดพลาด มันบ่เกิดความผิดพลาดจั่งใดแม่นบ่ อีกฝ่ายหนึ่งไปฮอดก็กอด กอดคุย บางเทื่อก็นอนก็เอาขาก่าย ถ้าหมู่เจ้ามองว่าแบบนี้มันควรบ่ เอ้า นี่บ่แม่นเด็กน้อยเด้ นี่คือใหญ่เป็นสาวแล้วเด้ ใจคนนี่มันบ่แม่นก้อนหินแม่นบ่ ลาวก็คิดติล่ะบาด ผู้เป็นน้าลาวก็คิดใส่ อีกฝ่ายหนึ่งก็ไปอ่อยให้ท่าจั่งซี้นะ บาดนี้ก็หลวมตัว พลาด คือว่าแหละเนาะ ความต้องการของคนเรา ทุกคนมันมีความรู้สึกอยู่แล้วแม่นบ่ ก็มีความสัมพันธ์กัน บาดนี้ก็เริ่มผูกพันกัน เริ่มฮัก สิ่งต่างๆ มันก็เริ่มแสดงออก บางครั้งบางทีนี่มีผู้สาวแซว มีผู้สาวมาหยอกจั่งซี้เนาะ เพราะว่าน้าก็ในฐานะสายตาคนก็คือยังโสดแม่นบ่ล่ะ ก็เครียด หลานสาวเครียด ทะเลาะกัน บางครั้งบางทีแม่ก็แปลกใจว่า เอ้ย อิหยังสองคนมันนี่ เบิ่งจั่งหนึ่งคือจั่งกับคู่บ่าวสาว คือจั่งกับผัวเมียกับพ่องนั่น มันเป็นจั่งใดน้อ พ่อแม่ก็สงสัยเด้บาดนี้ สงสัยในตัวเพิ่นน่ะนะ บางเทื่อก็ฝ่ายชายก็แสดงออกอาการหึง บางครั้งก็ฝ่ายหญิง สลับกันไปสลับกันมาจั่งซี้ บาดนี้ลืมในการเซฟตัวเอง ลืมในการดูแลตัวเอง เจ้ามีความสัมพันธ์ระหว่างชายหญิงอยู่บ่อยๆ แล้วเจ้าบ่ได้ป้องกัน คิดฮอดกันเวลาใด มีเวลามีโอกาส บางครั้งบางทีพ่อแม่บ่อยู่จั่งซี้ ก็แวบเข้าไปหากัน ไปหากันแล้วมันสิเกิดหยังขึ้นเจ้าบัดนี้ แม่นบ่ ชายหญิงอยู่นำกันมันสิเกิดหยังขึ้น บ่ต้องบรรยายก็ฮู้ บาดนี้บ่ป้องกัน บ่ป้องกัน บ่เซฟเจ้าของแม่นบ่ พอเวลาผ่านไปหลายเดือน 4-5 เดือน เพิ่นก็เริ่มมีอาการแปลกๆ แล้ว อาการแบบว่าแพ้ท้อง ป่องบ่ฮู้โต บ่ได้ระวังโต แล้วก็บ่ได้ตั้งโตด้วยซ้ำไป บาดนี้คือคนก็แอบไปหากันบ่อยๆ จั่งซี้ ลางเทื่อกลางคืนเนาะ แนวพ่อแม่ เว้าง่ายๆ ซะ เว้าง่ายๆ ซะว่า พ่อแม่กินข้าวกินน้ำแล้วก็เข้านอน เพราะว่าเพิ่นเมื่อยนำการนำงานเพิ่นเฮ็ดแต่ละมื้อจั่งซี้ เพิ่นก็พักผ่อน ทางลูกก็ลอยลงเฮือน ลอยลงเฮือนไปหาน้า ไปนอนนำกันอยู่เบิดคืน ก็สิบ่ต้องบรรยายติว่าเกิดอิหยังขึ้น ว่ามีอิหยังแหน่แม่นบ่ ในแต่ละครั้ง ในแต่ละค่ำคืนน่ะ แอบไปหากันทุกคืน บ่ป่องสิเฮ็ดจั่งใดแม่นบ่ บาดเจ้าบ่ได้ป้องกัน พ่อแม่ก็บ่ฮู้ ก็เห็นว่าลูกเนี่ยดูซีด คนที่มันแบบอาการแพ้ท้องเนาะ มันสิซีดลงเด้ ซีดเหลือง เมื่อย ตานี่แบบว่า คือแบบว่าหน้าตานี่ซูบผอมลงนะ เพิ่นเมื่อย บาดนี้ก็คือบ่ได้บำรุง บ่ได้บำรุง บ่ได้กินยาแก้แพ้อิหยังหมู่เนี่ย แม่นบ่ จะบ่ได้ไปพบหมอพบหยังจั่งซี้ บ่ไหวบาดนี้ บ่ไหวคือว่าลักษณะคือจั่งแบบสิไปเข้าห้องน้ำ อันนี้คืออาการเพิ่น เพิ่นแพ้แฮงเด้ เพิ่นสิไปเข้าห้องน้ำแล้วเป็นลม เป็นลม แม่นี่ก็เลยได้ยินเสียงดังแบบว่าเป็นลมแบบล้มแบบพาดถูกถังจั่งซี้นะ มันก็ดังมันโครมครามขึ้น ดังปึ้งขึ้น แม่ก็เลยตกใจ ก็เลยลุกไปเบิ่ง ก็เห็นว่าลูกสาวน่ะนอนสลบอยู่ เพิ่นหน้ามืด เพิ่นเป็นลม บาดนี้พ่อกับแม่ก็หอบกันไปหาหมอ ด้วยความเป็นห่วง ไปหาหมอ หมอก็ตรวจเนาะ เพิ่นก็ตรวจแล้วตรวจอีกว่าเป็นหยังมาอิหยังจั่งซี้นะ ก็บ่ฮู้แล้ว เพิ่นก็บ่ได้เจ็บได้ป่วย บ่ได้ไข้เด้ อยู่ดีๆ แล้วเพิ่นก็เป็นลม เพิ่นสิไปเข้าห้องน้ำ แม่ว่า บาดนี้หมอก็ตรวจเช็คทุกอย่างแหละ ก็ไปตรวจเยี่ยวบาดนี้ เพราะว่าหมอก็ถามว่า น้องเพิ่นแต่งงานแล้วบ่ มีครอบครัวหรือยังจั่งซี้นะ ในการที่ว่านั้นเขาก็โสด ที่เขาก็คุยกัน แต่ว่าบ่ทันได้แต่งงาน เพิ่นยังโสดอยู่จั่งซี้นะ บาดนี้คือพอตรวจเจอแล้ว เขาก็ต้องบอกเด้ บอกความจริงว่า อันคุณแม่ คือจั่งซี้เด้อ ว่าอาการอื่นเพิ่นนี่บ่มีหยัง บ่มีโรคประจำตัว บ่มีอาการที่ว่าน่าเป็นห่วง แต่ว่ามันเป็นอาการของคนแพ้ อาการแพ้ เป็นอาการแพ้ท้องธรรมดา แม่ถึงกับแบบจะเป็นลมคาที่ ได้ยินคำนี้ว่า แพ้ท้องธรรมดา เอ้า สิแพ้ได้จั่งใด ลูกข้อยบ่ทันได้แต่งงานเด้ แล้วก็ว่า เพิ่นบ่ทันได้แต่งงานเด้ หมอตรวจดีแล้วบ่ หมอว่าหมอตรวจเบิดแล้วแม่ ทีแรกแม่ หมอก็ว่าบ่แน่ใจ พอมาตรวจเยี่ยวนี่ล่ะ หมอก็เลยแน่ใจว่า มันก็เลยแบบว่ามันขึ้นสองขีดจั่งซี้นะ อันนี้หมอก็เลยว่า มันก็เลยชัดเจนแม่ ชัดเจนว่าเพิ่นเนี่ยแพ้ท้อง เป็นอาการแพ้ซื่อๆ บ่ได้มีหยังน่าเป็นห่วง แล้วบาดนี้ เพราะว่าเขาตรวจอย่างละเอียดแล้วเด้ แม่ก็สิ มันสิเถียงผู้เชี่ยวชาญเพิ่นได้จั่งใดแม่นบ่ล่ะ เจ้าบ่มีก็จริง แต่ว่ามันบ่แม่นว่าสิแบบ เจ้าสิบ่ไปมีอิหยังกับไผได้เด้ บ่ได้เด้ แม่นบ่ล่ะ บาดนี้ก็พากันกลับมา หมอก็ให้ยาให้หยังมาตามอาการนั่นแหละ ก็พากันกลับมาเฮือน กลับมาเฮือนแม่ก็อาละวาดโวยวาย เทิงฮ้ายเทิงด่า บอกมาเดี๋ยวนี้ มึงไปนอนกับไผ มึงไปนอนกับไผ มึงไปอ้าขาให้ไผเฮ็ด แม่ก็เป็นคนที่เว้าแบบชัดเจนแฮงเด้ ลูกก็เทิงอาย เทิงอายแล้วก็เทิงแบบย้านคนฮู้ ย้านชาวบ้านฮู้เด้บาด ย้านความผิดเจ้าของ บ่กล้าสิสู้หน้าคน พ่อก็ว่าใจเย็นๆ ค่อยเว้าค่อยจา มันเรื่องในบ้านในครอบครัว ค่อยเว้าค่อยจา เรื่องมันมาถึงขนาดนี้ จั่งใดจั่งใดมันก็ต้องฮู้ว่าไผเป็นคนมาเฮ็ดให้ลูกลาวป่องจั่งซี้นะ ลาวก็คุมสติบ่อยู่เนาะ มึงไปอ้าขาให้ไผ มึงสิมาสร้างบ่ฮักศักดิ์ศรีแท้ มึงคือบ่ฮักศักดิ์ศรีเจ้าของแท้ มึงเป็นจั่งใด ลาวว่าเนาะ ลาวใจฮ้ายจั่งซี้นะ บาดนี้ผู้เป็นน้านี่ก็ย้าน ย้านว่าแม่นี่สิทำร้าย ด้วยความโมโหของลาวเด้ ก็ย้านว่าพ่อแม่นี่สิเฮ็ด สิตี สิหยังจั่งซี้นะ สิทำร้ายเมียจั่งซี้นะ บาดนี้ก็เลยยอมสารภาพว่า เป็นความผิดของข้อยเองนะเอื้อย เป็นความผิดของข้อยเอง ข้อยเป็นคน เป็นคนผิดเอง คือว่าเรื่องนี้หั้น คือว่าระหว่างน้าๆ หลานๆ นี่ มันก็ระหว่างน้าๆ หลานๆ นี่ เที่ยวหากันนี่มาก็หลายเดือนแล้ว ก็ตั้งแต่มาอยู่มาบ้านก็บ่ถึงเดือน เพิ่นก็เข้าหากันเด้ มาอยู่บ้านบ่ถึงเดือนเพิ่นก็เข้าหากัน เพิ่นก็เริ่มนั่นล่ะ ก็เริ่มตั้งแต่นั้นมาเลย เพิ่นว่า บาดนี้น้องก็มาอยู่เนาะ มันก็เป็น 4-5 เดือน 6 เดือนแล้วจั่งซี้ ปาเข้าเกือบ 6 เดือนแล้วจั่งซี้ บาดนี้ลูกสาวนี่ก็ป่องได้ 2 เดือน ก็เลยว่าตั้งแต่พู้นล่ะ แต่ว่าก็หาโอกาสสิบอก หาโอกาสสิสารภาพอยู่ว่า ระหว่างเพิ่นสองคนเนี่ยได้เกินเลย ได้มีความสัมพันธ์กันจั่งซี้ แต่บ่กล้า บ่กล้า ย้านเอื้อยนี่เอาเรื่อง ย้านเอื้อยนี่บ่ยอม บ่ยอมให้ใช้ชีวิตคู่อยู่นำกัน บ่ยอมให้เอากันจั่งซี้นะ บาดนี้พอมันมีเรื่องแดงขึ้นมาแบบเนี้ย บ่ยอมมันก็ต้องยอมแม่นบ่ บ่ยอมมันก็ต้องยอม บาดนี้ เอา ระหว่างสิอายกับคนที่แบบว่าท้อง ไอ้ป่องบ่มีพ่อ กับมีผัวแบบเป็นตัวเป็นตน สิเอาตัวใด ถึงบ่แม่นคนอื่นก็ซ่าง แต่ว่าอย่างน้อยมันมีคนรับผิดชอบเด้ มีผัวเป็นตัวเป็นตน ดีกว่าเป็นแม่เลี้ยง แม่นบ่หมู่เจ้าว่า บาดนี้มันจนมุมแล้วเด้ บาดนี้จนมุม เอื้อยก็ โอ้ เครียดแฮง บาดนี้ แต่ว่าก็เฮ็ดหยังบ่ได้ ด้วยความเครียด ด้วยความแบบเสียใจนั่นนะ ว่าคนเจ้าของแท้ๆ เป็นหยังคือเฮ็ดได้จั่งซี้ เพราะว่าความไว้ใจของพี่สาวกับพี่เขยนี่ ไว้ใจว่าให้เพิ่นไปไสมาไสนำกันเด้ ไปงาน บ่ว่าจะมีงานบุญ งานตรงไหน ไปไส ไปตลาด ไปซื้อของ ไปไสก็ซ่าง จะต้องเป็นน้านี่พาไปจั่งซี้นะ ด้วยความที่ว่าลาวไว้ใจ ลาวเชื่อใจเด้ บาดนี้ก็บ่คิดว่าผลสุดท้ายแล้ว เรื่องมันสิเป็นแบบนี้ ลูกสิป่องกับน้องชายเจ้าของหั้นนะ บาดนี้พ่อกับแม่ก็เลยว่า เอาซี้ซะ จั่งใดสูก็มาถึงขนาดนี้แล้ว อยู่นำกันซะ ซ่างหัวมัน เรื่องที่ว่าอายคน เรื่องที่ว่าคนสิเว้าพื้นเนี่ย มันบ่ทันแล้ว แม่นจั่งใดมันก็ต้องเป็นขี้ปากคน เพราะว่าเจ้ามาถึงขนาดนี้แม่นบ่ ยังแต่มันสิออกมาแล้วเด้ บาดนี้ก็ให้ไปอยู่นำกัน ให้ไปอยู่นำกันอยู่กระต๊อบโตเฮ็ดไว้ให้น้องชายน่ะ ว่าไปอยู่พุ้น บ่ให้มาเหยียบเฮือน คือเว้าง่ายๆ ว่าแม่นี่คันสิตัดขาดไปเลยก็บ่ แบบว่าก็ยังฮักอยู่ ก็บ่ตัดขาด แต่ว่าให้เพิ่นแยกไปอยู่แต่ส่วนเพิ่นจั่งซี้นะ บาดนี้ก็คือลาวก็บอกอีกเด้ว่าบ่ให้มาเฮือน สูอยู่แต่สูไป หาเลี้ยงกันเอา บ่ต้องมาวุ่นวาย บ่ต้องมาวุ่นวาย คือลาวอยากสิแบบว่า อยากให้เพิ่นแบบว่าจั่งใดอะ อยู่กันแบบเป็นครอบครัวของเพิ่นจั่งซี้นะ ลาวก็บ่อยากยุ่ง เพิ่นก็ไปอยู่นำกัน ไปอยู่นำกันมันก็บ่ใหญ่เนาะ มันก็เป็นที่พักบ่ใหญ่ เป็นกระต๊อบสำหรับผู้ชายคนเดียว บาดนี้ พอตอนนี้ก็คือว่ามีเมียไปอยู่นำ พอมีเมียไปอยู่นำเพิ่นก็ต่อเติมใหม่จั่งซี้นะ บาดนี้ก็อยู่นำกัน บ่ได้แต่งเด้ อยู่นำกันบ่ได้แต่ง บ่ได้ผูกแขนบ่หยัง เพราะว่ามันก็เป็นคนเจ้าของจั่งซี้นะ ก็ทำมาหากิน ทำมาหากิน หาเลี้ยงกันไปจั่งซี้ล่ะ พ่อแม่ก็ พอนานวันก็เริ่มใจอ่อนจั่งซี้ แต่ว่าก็ให้อยู่ดอก แบ่งให้พวกเป็นข้าวสารอาหารแห้ง มีหยังของกินของใช้ก็ให้อยู่ ก็ส่งกลับ ก็เอาให้ แต่ว่าคือเว้าง่ายๆ ว่าบ่อยากให้ลูกมาเหยียบเฮือน แต่บ่แม่นว่าตัดขาดในฐานะแม่ลูกเด้ บ่แม่นขนาดนั้น เพียงแต่ว่าลาวมันเป็นแผลในใจของลาวจั่งซี้นะ ลาวก็เลยตัดสินใจแบบนั้น บาดนี้หมู่เจ้าว่า มันสิเป็นนำผู้ใหญ่บ่จักคิด บางคนก็ว่าเด้ มันเป็นนำผู้ใหญ่บ่รู้จักยับยั้งชั่งใจ เป็นทั้งน้า เป็นทั้งผู้ใหญ่แท้ๆ ยังบ่คิด ยังบ่รู้จักยับยั้งชั่งใจนะ อุ้ย ความฮักเข้าตาเนาะพี่น้องเนาะ ความฮักเข้าตา กิเลสตัณหา โอ้ย มันเฮ็ด มันพาไป คือว่าเนี่ย หน้ามืดตามัว ไผบ่ถืกก็เว้าได้ บาดนี้ก็อยู่นำกันเป็นครอบเป็นครัวเด้ ก็อยู่จนเฒ่าจนแก่เด้ล่ะ บางคนเนี่ย ได้ผัวเนาะ แต่งงานดิบดี ว่าฮักกันคัก ผู้ใหญ่อยู่พร้อมหน้าเป็นสักขีพยาน แต่ว่าสุดท้ายก็อยู่กันบ่รอดเด้ มาอยู่นำกันแต่งกันบ่พอ 2 ปีเลิก ก็บ่อึด มันเป็นคู่ของเขานะ สิเว้าง่ายๆ ว่าผัวเมียเขา เพียงแต่ว่ามันมาในรูปแบบที่แบบว่า ที่คนบ่ค่อยยินดีปรีดานะ ลักษณะนี้คือคนบ่ค่อยเห็นด้วย หนึ่งว่าบ่แม่นคนอื่น ญาติพี่น้องสายเลือดเดียวกัน ก็เลยมองเป็นว่ามันบ่เหมาะสม มันบ่เหมาะสม มันก็เลยคนบ่ยินดีปรีดานะ แต่ว่านี่มันเป็นเนื้อคู่เขาเนาะ เขาก็อยู่นำกันได้เนาะ อยู่นำกันได้ ทำมาหากิน หาเลี้ยงปากเลี้ยงท้อง หาเลี้ยงกันไปจั่งซี้นะ ความเหมาะสมบ่ หมู่เจ้าว่าความเหมาะสมบ่ คือว่า มันบ่มีอิหยังสิไปการันตีความเหมาะสมได้ ล่ะมันขึ้นกับว่าคู่เขาหนึ่ง แล้วก็การตัดสินใจนะ มันขึ้นกับตรงนี้มากกว่าคู่เขา เฮ็ดจั่งใดล่ะ บางคนเนี่ย พี่ๆ น้องๆ เด้ พ่อแม่เดียวกันเด้ ยังเอากันก็มี เอากันอยู่นำกันเลยเด้ เพียงแต่ว่าเขาก็ต้องระมัดระวัง แล้วก็เซฟตัวเองบ่ให้มันมีผลกระทบตามมาทีหลัง บ่ต้องเว้าดอก มันบ่ว่าผลกระทบอีหยัง จะเว้าถึงหยังแม่นบ่ พอถึงว่าสายเลือดเดียวกัน พ่อแม่เดียวกันเนี่ย คือเฮาฮู้อยู่แล้วว่า คือว่ายีนตัวเดียวนะ ยีนตัวเดียว พอเกิดการผสมผสาน มันสิมีการ มันสิบ่แข็งแรงเนาะ นั่นล่ะ มันก็สิประมาณนั้น แต่ว่าถ้าเขาฮักกันนี่ เขาก็เอากัน เขาก็อยู่นำกันเด้ หมู่เจ้า อันนี้ภาษาหยังน้ากับหลานแม่นบ่ ข้อยก็เห็นว่าเขาเอากัน ข้อยเห็นหลายคู่เด้ น้ากับหลานนี่หลายคู่ เอากันอยู่นำกันน่ะ ก็หาเลี้ยงกันไป อยู่ได้ตลอดรอดฝั่งเด้ ฮักแพงกันดีพร้อม บางคนน่ะ มาจากทางอื่น ว่าเหมาะสม ว่าดี ผู้เฒ่าเห็นด้วย มาอยู่นำกันบ่คาวไปอาจจะ เพราะว่าเขาบ่แม่นคู่กัน แม่นบ่ล่ะ นั่นล่ะ มาเว้าสู่ฟังเด้อพี่น้องเด้อ ส่วนคลิปนี้ก็จบลงแล้ว เรื่องของน้ากับหลาน เนื้อคู่ของคนเฮานี่มันบ่สามารถที่จะไปแบ่งแยก มันบ่สามารถที่จะไปแบบกำหนดกฎเกณฑ์อิหยังได้เนาะ นั่นล่ะพี่น้อง เรื่องราวก็สิประมาณนี้ เจอกันคลิปหน้าว่าผู้สิมีเรื่องราวหยังมาเล่าให้ฟังอีก ส่วนคลิปนี้ไปแล้วนะคะ ขอบคุณทุกการรับชม สวัสดีค่ะ